హలో అండి. అందరికీ నమస్కారం. వెజ్ శాండ్విచ్ చేయబోతున్నాను. చాలా ఈజీగా, ఇన్‌స్టంట్‌గా చేసుకోవచ్చు. పైన క్రిస్పీగా, లోపల క్రీమీగా ఫ్లేవర్ అయితే చాలా బావుంటుంది. టేస్ట్ ఇంకా అది కావాల్సిన వల్ల ఇంట్లో ఉన్న ఇంగ్రీడియెంట్సే. నేనైతే ఆనియన్, క్యాప్సికమ్, టమాటోస్, పన్నీర్ తీసుకుంటున్నాను. మీ ఇంట్లో ఏ వెజ్జెస్ ఉంటే అవి తీసుకోండి. ఇవే తీసుకోవాలని ఏమీ లేదు. వీలైనంత స్మాల్‌గా చాప్ చేసి పెట్టుకోండి. ఎందుకంటే ఇవి మనమేమి కుక్ చేయం కదా! బ్రెడ్‌లో పెట్టాక దాంట్లోనే కుక్ అవ్వాలి కాబట్టి వీలైనంత చిన్నగా చాప్ చేసుకుంటే టేస్ట్ బావుంటుంది. లోపల బాగా కుక్ అవుతుంది. నేనైతే పన్నీర్‌ని ఇలా గ్రేట్ చేసి పెట్టుకుంటున్నాను. మీకు కావాలంటే చిన్న పీసెస్ కింద కూడా కట్ చేసి పెట్టుకోవచ్చు. దీంట్లో రిక్వైర్డ్ క్వాంటిటీ సాల్ట్, చిల్లీ పౌడర్, వీటి ప్లేస్‌లో మీరు ఆరిగానో కూడా చిల్లీ ఫ్లేక్స్ తీసుకోవచ్చు. అండ్ 1 టేబుల్ స్పూన్ మయోనీస్ యాడ్ చేస్తున్నాను. మయోనీస్ వల్ల టేస్ట్ ఇంకా పెరుగుతుందనమాట. మిక్స్ చేసుకొని బ్రెడ్ మీద ప్లేస్ చేసుకున్నాను. దీనిపైన ఒక చీజ్ స్లైస్ పెట్టుకున్నా. అండ్ ఇలా శాండ్విచ్‌లో రెడీ చేసుకొని నేనైతే ఒక ప్యాన్‌లో ఘీ యాడ్ చేసుకున్నాను. మీరు ఆయిల్ అయినా తీసుకోవచ్చు. లో ఫ్లేమ్‌లో కుక్ చేసుకోవాలి బ్రెడ్‌ని. గోల్డెన్ బ్రౌన్ వచ్చే వరకు టమాటో కట్చప్స్‌తో సర్వ్ చేసుకున్నాను. థాంక్ యూ ఫర్ వాచింగ్.